Bismillahirrahmanirrahim. Alhamdulillahi rabbil alamin. Wassalatu wassalamu ala asyrafil anbiya'i wal mursalin, nabiyyina Muhammadin wa ala alihi wa ashabihi wa man tabi'ahum bi ihsanin ila yaumiddin, amma ba'd. Assalamualaikum warahmatullahi taala wabarakatuh. Alhamdulillah, yua tơngai anih, yua čôl đăl mê rien yua ăm pi prơka wajib nơ knŏng sơmbahyang. Tơngai mŭn yua ƀan rơmlơ̆k kơni ăm pi rukun sơmbahyang, syarat sơmbahyang, tơngai anih kơ čôl đăl prơka wajib knŏng sơmbahyang. Nơ knŏng ai kơsa ƀă yơ̆ng kơ ƀan rơmlơ̆k tha, bơkŭl na hơi ƀan plĕč rukun, kơ salat rơbŏh kŏt mơ̆n trŏm trơ tê. Anih rơmlơ̆k mê rien čah mê ni tha rukun sơmbahyang, ƀă sĭn či na plĕč rukun, pê nơ kơpŭng sơmbahyang, sơmbahyang ăt kŏt ăt sah tê. Lơ̆ng lĕng tai prơtibăt wia či ka čăm ƀač. Mê ni tha trơ tê thwơ, ƀă mơ̆n thwơ kơ sơmbahyang anih ăt sah tê. Čơmnai ai ka plĕč prơka wajib wĕnh, kơ ai čơmnuh đai aon sơyôt sah wi. Anih. Čơng wia ƀơ̆ng hañ tha rukun wia čăm ƀač čiăng wajib. Čơng nơ knŏng pê nơ yơ̆ng prơtibăt ƀă sĭn či yơ̆ng khuah čơlŏh wajib, yơ̆ng ai ƀơ̆ng pĭnh đai sơyôt sah wi. Pơtai ƀă sĭn či yơ̆ng lĕng đai chetana, sơmbahyang ƀă yơ̆ng khôi. Khôi kơni nơ mơi nơ. Rukun tŭ ƀai plĕč kơđai, chetana kơđai kơ khôi yah sơmbahyang. Tai wajib prơsĭn ƀă yơ̆ng lĕng đai chetana, kơ sơmbahyang ƀă yơ̆ng khôi, tai prơsĭn ƀă yơ̆ng plĕč, yơ̆ng nơ̆k hơi, yơ̆ng ƀơ̆ng pĭnh mĭ đai sơyôt sah wi. Khôi kơni, mê ni tha wia ai kai sơmrul ƀan, nơ pê đai yơ̆ng plĕč, tê tơ nơ̆ng prơka wajib knŏng sơmbahyang. Čơng kha krao ni či prơka wajib nơ knŏng sơmbahyang. Čơng prơka ti mui, rơ kơ čơmnai ti mui đai tha či prơka wajib noh kơ ka sôt takbir tơ̆ng oh, lơ̆ng lĕng ta takbiratul ihram. Čơng ka đai yơ̆ng sôt takbir Allahu Akbar, krao pi takbiratul ihram, kơ či prơka wajib. Kơ hao tha takbir noh, kơ či takbir đai yơ̆ng đô kai wi ka. Mê ni đai yơ̆ng ƀăm blah, blah pi kai wi ka mui, tơ kai wi ka mui. Anih takbir nơ̆ng wajib mơi nơ. Ala u tơ hŏ ta mơi sôt surah Fatihah čŏp. Lĕ năn jei takbiratul ihram tê. Pê đai sôt surah čŏp, yơ̆ng takbir čoh tơ rukuk, yơ̆ng tha Allahu Akbar. Čơng pê đai yơ̆ng Allahu Akbar nơ̆ng ai kơ ai čmuh tha takbir đô kai wi ka. Anih wajib. Tơ ni mơi. Prơsĭn ƀă sĭn či yơ̆ng plĕč, yơ̆ng nơ̆k hơi krao pi nu mơ̆ yơ̆ng sơyôt sah wi wĕnh tơ. Tai ƀă sĭn či plĕč rơhôt đa čŏp sơmbahyang mơ̆, ăt đai tê sơmbahyang nơ̆ng kơ sah. Čơng ka takbir nơ̆ng mơ̆n ai pơlĕng ƀan tê. Ka đai yơ̆ng sôt Allahu Akbar čoh tơ rukuk, Allahu Akbar ngơ pi rukuk mă wĕnh, anai čoh tơ sujud. Anih kơ sôt ta či prơka wajib. Krao pi takbiratul ihram. Takbiratul ihram kơ rukun yơ̆ng ƀan rien mă hơi. Allahu Akbar či mui nơ̆ng ka niat nơ, anih kơ rukun. Ti mui, tơ ƀông nơ. Tai pơtŏp pi nơ̆ng mơ̆ kơ sôt ta či prơka wajib tê. Čơng prơsĭn mă bơkŭl na plĕč kơ kŏt trơ ta sơyôt sah wi nơ pê đai mŭn oi salam. Čơng ni či prơka ti mui, đai či kĕč ka wajib. Đai yông tơ lơ sơmđai rơbŏh Ibnu Mas'ud radhiyallahu anhu, kơ sahabat mơneh čmuh Mas'ud, Ibnu Mas'ud, kŏt ƀan jei tha mĕč. Kñŏm ƀan khơi Nabi sallallahu alaihi wasallam lôk sôt takbir nơ rŏl ka ngơp lơ̆ng. Ngơp nơ. Ka aon čoh, čoh tơ rukuk. Ka ngơp krao čô, čô rơkat ti ƀai nơ̆ng, hĭng mơ̆n nơ̆ng đô kai wi ka. Nơ̆ng ka čoh tơ angkui, čoh tơ sujud, čoh tơ angkui nơ̆ng, nơ̆ng kơ đô kai wi ka, nơ̆ng kơ ka čmuh tha takbir, krao pi takbiratul ihram, kơ takbir đô kai wi ka. Čơng anih sôt ta či prơka wajib. Đai sa Ibnu Mas'ud kơ tha Nabi lôk thwơ či prơčăm mơ̆, lôk ăt đai ƀoh ƀơ̆ng tê. Čơng mê ni tha prơka na đai lôk mă đai ƀoh ƀơ̆ng, anuh ha či prơka wajib đai čăm ƀač trơ tê miên, nơ knŏng sơmbahyang. Nabi ƀan prơtibăt wia či prơčăm čơmpuh ka sôt nih, rơhôt đa lôk tơtuôl mơrơnă phip. Hơi lôk kơ ƀan miên prơsah phŏng đai tha sallu kama ra'aitumuni usalli. Čơng sơmđai rơbŏh sahabat nih kơ čŏng jei tha Nabi ăt đai ƀoh ƀơ̆ng tê, ka sôt takbir đô kai wi ka nơ̆ng, rơhôt đa Nabi mơrơnă phip, rơhôt đa wafat tê mă đong. Hơi Nabi ƀan nai nŏm tha čô nĕ sơmbahyang, đôč đai ƀan khơi hĭm sơmbahyang. អញ្ចឹងមានន័យថា បើសិនជានប៊ីអត់បោះបង់ទេ ក៏យើងត្រូវអត់បោះបង់ដែរប្រការនេះ។ អញ្ចឹងអ្វីដែលយើងចាំបាច់នោះ គឺត្រូវតែទឹកកបៀតដូរកាយវិការពីមួយទៅមួយណា មិនណា ប្រសិនបើភ្លេច ត្រូវតែសុយុទ្ធសាវីណា សុយុទ្ធសាវី។ ប្រការវ៉ាជីបទី 2 នៅក្នុងសម្បាយ៉ាងរបស់យើង គឺការសូត្រសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា។ ឃើញទេ សាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា មិនមែនរុកុនទេ វាជាប្រការវ៉ាជីប។ ចឹងការសូត្រត្រឹមនេះសម្រាប់អ៊ីម៉ាំនិងអ្នកសាឡាត់ម្នាក់ឯង។ ចឹងអ៊ីម៉ាំពេលដែលគាត់ងើប ចាប់ផ្ដើមងើបពីរុកុមកវិញណា ងើបឡើងមកអ៊ីទីដាលនេះ គាត់សូត្រហើយសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា។ ចឹងសម្រាប់អ៊ីម៉ាំគាត់សូត្រអានឹងហើយ បើសិនជាយើងសម្បាយ៉ាងម្នាក់ឯង ក៏យើងត្រូវសូត្រអានឹងផងដែរ សម្រាប់អ្នកដែលយើងជាម្នាក់ឯងណា។ ដោយយោងទៅលើហាឌីសដែលនាំមកដោយអាប៊ូហ៊ុរ៉ៃរ៉ា គាត់ថាម៉េច? ថានប៊ីសុលឡាមលោកសូត្រទឹកកបៀតនៅពេលដែលលោកចាប់ផ្ដើមសាឡាត់ បន្ទាប់មកលោកសូត្រនៅពេលដែលអោនរុកុ បន្ទាប់មកលោកសូត្រថាសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា នៅពេលដែលឆ្អឹងខ្នងរបស់លោកងើបពីរុកុ ហើយដល់ពេលលោកឈរត្រង់ លោកសូត្រថា រ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូ។ ឃើញទេ? អញ្ចឹងមានន័យថា អ៊ីម៉ាំនេះគាត់សូត្រពីរដំណាក់កាល មួយសូត្រឲ្យយើងឮ សាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា ពេលដែលគាត់ឈរត្រង់ បានគាត់សូត្រខ្លួនឯងថា រ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូ។ ដល់បើសិនជាយើងសូត្រសម្បាយ៉ាងម្នាក់ឯង អត់មានអ៊ីម៉ាំទេ មិនសូត្រថាសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា បូកជាមួយនឹងរ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូតែម្ដង។ អញ្ចឹងអ្វីដែលយើងប្រតិបត្តិនេះគឺមិនខុសទេ អ្វីដែលមិនបានធ្វើកន្លងមកណា យ៉ា។ ប៉ុន្តែដល់ពេលយើងធ្វើជាមួយអ៊ីម៉ាំ យើងអត់សូត្រណែសាមីអល់ឡោះទេ យើងគាត់ថារ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូ ប៉ុន្តែតួនាទីអ៊ីម៉ាំទេដែលសូត្រសាមីអល់ឡោះផង ជាមួយនឹងរ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូ។ អញ្ចឹងការសូត្រសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដានេះ គឺជាប្រការវ៉ាជីប ប្រសិនបើភ្លេចត្រូវសុយុទ្ធសាវី ប្រសិនបើភ្លេចអត់ខូចទេសម្បាយ៉ាង អត់មានចាំបាច់ថាទេ លិនត្រូវរុះវិញ អត់ទេ។ តែប្រសិនបើយើងភ្លេចនៅរកាតណាមួយ ហើយវារំលងទៅមុខហើយ ឧបមាថារកាតទី 1 ស្រាប់ពីភ្លេចថាសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា សម្រាប់ដែលយើងសម្បាយ៉ាងម្នាក់ឯងណា ដល់ចូលរកាតទី 2 បាននៅឃើញថា ការរកាតទី 1 បានសូត្រអានឹងផង អត់បាច់វិលទៅវិញទេ តែត្រូវបំពេញដោយសុយុទ្ធសាវីនៅពេលដែលយើងមុនឲ្យសាឡាម។ វាខុសពីរុកុនណា មិនណា បើសិនជារុកុនអត់ធ្វើយើងអត់បានទេ តែកាលណារំលងចូលរុកុនមួយទៀតហើយ ឬក៏ពីររុកុនហើយ ត្រូវតែបំពេញមួយរកាតនឹងឡើងវិញ ព្រោះរុកុនយើងបានរៀនមកហើយ កាលណាខូចរុកុន យ៉ា។ តែនេះអត់ទេ គឺសាមីអល់ឡោះនេះគ្រាន់តែជាប្រការវ៉ាជីបតែប៉ុណ្ណោះឯង។ ប្រការវ៉ាជីបទី 3 គឺការសូត្ររ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូ ឃើញទេ? គឺសម្រាប់តែយើងជាម៉ាក់មុំទេ។ ធម្មតាយើងសម្បាយ៉ាងមានបរិយាម៉ាស់ មានអ៊ីម៉ាំ គឺយើងជាម៉ាក់មុំ យើងសូត្រត្រឹមតែរ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូ។ ចំណែកឯអ៊ីម៉ាំនិងអ្នកសាឡាត់ម្នាក់ឯង គឺគាត់ជាប្រការសុណាត់សម្រាប់គាត់នោះ គឺសុណាត់ណា គឺគាត់ត្រូវតែសូត្រទាំងពីរ មានន័យថាជាអ៊ីម៉ាំសូត្រសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដាផង រ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូ ក៏ដូចជាអ្នកដែលសម្បាយ៉ាងម្នាក់ឯងដែរ យើងសូត្រទាំងសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា បូកជាមួយនឹងរ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូទៀត យ៉ា។ ចឹងអ្វីដែលមីបានធ្វើកន្លងមក ក៏ដូចជាកំពុងតែប្រតិបត្តិនេះ គឺការលំនាំសម្បាយ៉ាងរបស់យើងនេះ គឺអត់ខុសទេកន្លែងនេះ យ៉ា អត់ខុសទេ។ ដោយយោងទៅលើហាឌីសដែលនាំមកដោយអាប៊ូហ៊ុរ៉ៃរ៉ាកន្លងមកនេះ និងហាឌីសមួយទៀតដែលនាំមកដោយអាប៊ូមូសា គឺនប៊ីសុលឡាមបានមានប្រសាសន៍ថា إذا قال سمع الله لمن حمده فقولوا ربنا ولك الحمد មានន័យថា ហើយនៅពេលដែលអ៊ីម៉ាំសូត្រសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា ចូលពួកអ្នក មានន័យសំដៅទៅអ្នកជាអ្នកម៉ាក់មុំណា ត្រូវសូត្រថារ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូ អញ្ចឹង។ ចឹងពេលណាដែលអ៊ីម៉ាំក៏សូត្រសាមីអល់ឡោហ៊ុលីម៉ាន់ហាមីដា យើងជាម៉ាក់មុំ យើងសូត្រត្រឹមតែរ៉ាប់បាណាវ៉ាឡាកាល់ហាំឌូបានណា យ៉ា។ អញ្ចឹងអ្វីដែលយើងធ្វើនេះគឺ ហាំឌុលឡា គឺមានដាលីលភស្តុតាងត្រឹមត្រូវ ដែលបញ្ជាក់ថាការធ្វើអ៊ីបាដាតចំណុចនេះរបស់យើងនេះគឺអត់ខុសទេ យ៉ា។ ប្រការវ៉ាជីបទី 4 នៅក្នុងសម្បាយ៉ាង គឺការសូត្រស៊ុបហានរ៉ាប់ប៊ីយ៉ាល់អាហ្ស៊ីម ចំនួន 3 ដង អានឹងវ៉ាជីប ក៏ប៉ុន្តែចង់និយាយថាមួយដងនៅក្នុងពេលរុកុហ្នឹងណា អានឹងវ៉ាជីប ដល់ទី 2 ទី 3 សុណាត់ទេ។ យើងមិនសូត្រនៅក្នុងរុកុ មិនសូត្រ 3 ដង មិនអញ្ចឹង អាទី 1 មានន័យថាម្ដងវ៉ាជីប ដល់ទី 2 ទី 3 សុណាត់ ប្រការសុណាត់ ដែលពេលដែលយើងរំលឹកអំពីប្រការសុណាត់ គេនឹងរំលឹកហើយថាអាទី 2 ទី 3 នេះសុណាត់ទេ។ អញ្ចឹងមានន័យថាបើក្នុងករណីមីបញ្ញាប់ ឬក៏ពេលវេលាណាមួយដែលយើងសម្បយ៉ាងបញ្ញាប់ចង់លឿន យើងអាចសូត្រម្ដង ឃើញទេ سبحان ربي العظيم តែម្ដងគឺបានដែរ អានឹងវាជិប ដល់បើថាចង់បានប៉ាឡាទៀត យើងថែមពីរទៀតទៅ ដូចអ្វីដែលមីធ្លាប់ធ្វើ ឃើញទេ سبحان ربي العظيم، سبحان ربي العظيم ពីរដងទៀតទៅ ដោយឡែកក្នុងសុយោត គឺយើងសូត្រតែ سبحان ربي الأعلى ដូចគ្នា ហុគមរបស់វាមានន័យថាសូត្រម្ដងវាជិប ទី 2 និងទី 3 សុណាត់ទេ ម៉ាស្អាឡានៅត្រង់ថា តើការដែលយើងសូត្រ سبحان ربي العظيم وبحمده ហើយនឹងសូត្រតែ سبحان ربي الأعلى وبحمده ដែលយើងថែមពាក្យថា وبحمده ត្រូវដែរឬក៏អត់ ឃើញទេមិញណា ព្រោះរឿងនេះគឺជារឿងមួយដែលមានការខិលាហ្វអ៊ុលាម៉ា ចង់និយាយថាអ៊ុលាម៉ាគាត់លើកឡើងមកនិយាយថា អ្នកខ្លះថាសូត្រត្រឹមតែ سبحان ربي العظيم ក្នុងរុកុ ហើយនឹង سبحان ربي الأعلى នៅក្នុងសុយោត ចុះបើគាត់ថែម وبحمده ទាំងក្នុងរុកុនិងក្នុងសុយោត តើបានឬក៏អត់ ហើយភស្តុតាងគឺមានដែរឬក៏អត់ នេះជាចំណុចមួយដែលសំណួរតែងតែសួរច្រើនគ្នា ហើយដែលមីទន្ទិញចងចាំដែលលិនធ្លាប់ដឹងនេះគឺថែម وبحمده ទាំងអស់ ភាគច្រើនដែលយើងទន្ទិញមកនោះណាមី ទន្ទិញអ្វីគឺថា سبحان ربي العظيم وبحمده ឬក៏ سبحان ربي الأعلى وبحمده នៅក្នុងបញ្ហានេះគឺអ៊ុលាម៉ាបានលើកឡើង គឺអ៊ុលាម៉ាមិនអាចនិយាយដោយគាត់មិនមានភស្តុតាងទេ ហាឌីសដែលបញ្ជាក់ថា سبحان ربي الأعلى ក៏មានបញ្ជាក់ ហាឌីសដែលថា سبحان ربي الأعلى وبحمده ឬក៏ سبحان ربي العظيم وبحمده នេះក៏មានដែរ ប៉ុន្តែហាឌីសទាំងពីរនេះ ហាឌីសដែលត្រឹមត្រូវជាងគេ អត់មានអ៊ុលាម៉ាណាថាជាហាឌីសដអ៊ីហ្វទេនោះ គឺការសូត្រត្រឹមតែ سبحان ربي العظيم នៅក្នុងរុកុ និង سبحان ربي الأعلى នៅក្នុងរុកុ អត់ថែម وبحمده ទេ តែមិនអត់ថែមទេ ប៉ុណ្ណឹងណា អត់ថែមទេ ដោយហេតុថាហាឌីសដែលថែមនេះ អ៊ុលាម៉ាខ្លះគាត់ថាជាហាឌីសមួយដែលដអ៊ីហ្វ ប៉ុន្តែសម្រាប់ទស្សនៈមួយនៅក្នុងម៉ាហ្សាប់អ៊ីម៉ាមសាហ្វអ៊ី ហើយដែលភាគច្រើនដែលមីតកយើងដែលយើងប្រកាន់យកក្នុងថាយើងនិយាយភាសាមួយថានៅប្រទេសរបស់យើងចុះ គឺភាគច្រើនគឺកាន់តាមម៉ាហ្សាប់អ៊ីម៉ាមសាហ្វអ៊ី គេហៅថាលំនាំអនុវត្តណា អញ្ចឹងកន្លែងនេះអ៊ីម៉ាមសាហ្វអ៊ីយកថែមថា وبحمده ថែម អញ្ចឹងអ្វីដែលមានយើងរៀនតតមីតកយើងពីមុនមកនោះ ហើយភ្ជាប់ជាមួយនឹងហាឌីសដែលជាភស្តុតាង គឺហាឌីសនឹងដអ៊ីហ្វតែប៉ុណ្ណឹងទេ បើសិនជាមីសួរថាចុះគួរតែប្រកាន់យកមួយណា គឺលិនចង្អុលបង្ហាញហើយគឺហាឌីសដែលសូហីហ៍ត្រឹមត្រូវ អាហ្នឹងគឺល្អ មានអត់មានអ៊ុលាម៉ាណាបញ្ជាក់ថាជាហាឌីសដអ៊ីហ្វដែលយើងគួរតែមិនក៏ប្រកាន់អត់ទេ ហាឌីសដែលនិយាយអំពី سبحان ربي العظيم ឬក៏ سبحان ربي الأعلى ដែលអត់មានថែម وبحمده គឺជាហាឌីសដែលសូហីហ៍បំផុត ក្នុងចំណោមហាឌីសដែលបញ្ជាក់ពីភស្តុតាងនេះគឺហាឌីសសូហីហ៍ជាងគេ ប៉ុន្តែចំពោះអ្នកដែលថាចុះមានបញ្ជាក់ដែលថាក្នុងម៉ាហ្សាប់អ៊ីម៉ាមសាហ្វអ៊ី យើងអត់បដិសេធទេ ក៏ប៉ុន្តែចំណុចយោងហ្នឹងគាត់នឹងបញ្ជាក់ថាជាដអ៊ីហ្វ ប៉ុន្តែវាមិនចូលដល់កម្រិតមួយថាអញ្ចឹងធ្វើទៅហារ៉ាំបតាល់សម្បែយ៉ាងអត់ទេមីអត់ទេ គ្រាន់តែថាបើយើងប្រៀបធៀបពីត្រឹមត្រូវជាង ហាឌីសដែលអត់ថែមគឺត្រឹមត្រូវជាង ដល់អាថែមហ្នឹងបើសិនជាថាមីថាធ្លាប់ថែមពីមុនមកហើយ អានឹងវាអត់អីទេ ព្រោះយើងអត់ដឹងថាអានឹងវាដអ៊ីហ្វទេ អញ្ចឹងណា អល់ឡោះឲ្យប៉ាឡាដូចនេះ ប៉ុន្តែក្រោយពីយើងដឹងហើយ យើងមិនថាក៏ចង់កាន់យកអាត្រូវដែលដាលីលសូហីហ៍តែម្ដង គឺអត់ថែមទេ យ៉ាងប៉ុណ្ណឹងឯង អ្វីដែលលិនចង់បញ្ជាក់ប្រាប់មិញណា គឺមិនខុសទេអ្វីដែលយើងបានប្រកាន់មក គ្រាន់តែថាមួយថែមមួយមិនថែម ហើយអ្វីនេះក្រោយបញ្ជាក់ដែលថាអត់ថែមនេះគឺជាហាឌីសដែលសូហីហ៍ជាងគេ ដោយយោងទៅលើសម្ដីរបស់លោកហ៊ូហ្សៃហ្វាស់ នៅក្នុងហាឌីសដែលនប៊ីសល្លាមសូត្រនៅក្នុងពេលដែលលោករុកុហ្នឹង គឺនប៊ីសូត្រថា سبحان ربي العظيم តែប៉ុណ្ណឹងទេ នៅក្នុងពេលដែលលោកអោនសុយោត នប៊ីសូត្រថា سبحان ربي الأعلى តែប៉ុណ្ណឹងទេ ហ៎ ចឹងការសូត្រ سبحان ربي العظيم នេះ បើយើងន័យរបស់វាណា ក្នុងនោះបានបកប្រាក់អត្ថន័យរបស់វា ប៉ុន្តែអត្ថន័យរបស់វាមានន័យថាស្អាតស្អំហើយម្ចាស់របស់ខ្ញុំដ៏មហាសែនធំធេង ឃើញទេ ក្នុង سبحان ربي العظيم ណា ហើយដល់ سبحان ربي الأعلى ស្អាតស្អំហើយម្ចាស់របស់ខ្ញុំដ៏មហាខ្ពង់ខ្ពស់ ហើយសុទ្ធតែជាន័យកោតសរសើរអល់ឡោះស៊ុបហានជាម្ចាស់ទាំងអស់ ព្រោះក្នុងសម្បះយ៉ាងគឺមានតែការឌូអា មានតែការបួងសួងផ្សេងៗជាមួយនឹងការកោតសរសើរទៅចំពោះអល់ឡោះជាម្ចាស់ គេសុណាត់ឲ្យបន្ថែមសូត្រតស្បៀហ៍នេះនៅក្នុងរុកុនិងសុយោតដល់ទៅ 3 ដង អានេះដូចលើកខាងដើម ទី 1 វ៉ាជិប ទី 2 និងទី 3 សុណាត់ទេ ណា ក្នុងពេលដែលយើងអោនរុកុនិងអោនសុយោតណា មិញណា។ ប៉ុណ្ណឹងឯង។ អញ្ចឹងពេលខ្លះអ្នកខ្លះគឺគាត់ដូចករណីដែលលើកឡើងថាវាតម្រូវការបន្ទាន់ ឧទាហរណ៍ថាករណីចាំបាច់ណាមួយ អញ្ចឹងគាត់ថាគាត់សុំសូត្រត្រឹមតែវ៉ាជីបទេ អញ្ចឹងយើងបោះបង់អាទី2 ទី3ដែរ សម្រាប់យ៉ាងយើងអត់ខូចទេ អត់បាច់ចាំសុយុតសាហ្វីទេ ព្រោះការបោះបង់ប្រការសុណាត់បាត់ប៉ះឡា តែមិនចាំបាច់សុយុតសាហ្វីទេ តែបើវ៉ាជីបត្រូវតែសុយុតសាហ្វី កាលណាយើងភ្លេចវាណា តែបើបោះបង់ដោយចេតនានាំឲ្យខូចសម្រាប់យ៉ាង។ ប្រការវ៉ាជីបទី4 នៅក្នុង ទី6 ទី4ណា ទី6 នៅក្នុងសម្រាប់យ៉ាង គឺការសូត្រចន្លោះតស្ប៊ី ការសូត្រចន្លោះនៃការអង្គុយអន្តរាទោសុយុត ចន្លោះសុយុតទាំងពីរ ការអង្គុយហ្នឹងណា។ អញ្ចឹងការសូត្រនេះគឺមានរីវ៉ាយ៉ាត់ខុសៗគ្នា តែនៅក្នុងឯកសារនេះ គឺដាលីលបង្ហាញ ឬក៏អ៊ុលម៉ាដែលលើកឡើង គាត់សរសេរនៅក្នុងឯកសារនេះ គាត់យកហាឌីសមួយដែលសូត្រថា រ៉ាប់ប៊ីហ្គហ្វីរលី ចំនួនពីរដង ហើយការសូត្រ រ៉ាប់ប៊ីហ្គហ្វីរលី នេះនៅចន្លោះសុយុតទាំងពីរ នៅពេលដែលយើងអង្គុយនេះណា យើងងើបមកវិញយើងអង្គុយហ្នឹង អានេះជាប្រការមួយវ៉ាជីប ហើយចាំលិនរំលឹកប្រាប់ថា តើចុះអាការដែលយើងសូត្រ រ៉ាប់ប៊ីហ្គហ្វីរលី វ៉ារហាំនី វ៉ាអាហ្វីនី វ៉ាហឌីនី វ៉ាជប៊ុរនីហ្នឹង អាហ្នឹងមានឬក៏អត់? អូ មីកុំអាលអស់សង្ឃឹមថា ចាំលិនខំទិញអានោះចាំទៅហើយ ដល់អានេះអត់ទេ។ អ្វីដែលមានយើងនាំគ្នាធ្វើចាស់ អត់ខុសទេយ៉ា ប៉ុន្តែអ្វីដែលអត់មានទេ ដែលយើងថាយើងគួរតែបោះបង់ទៅ ពួកអ៊ីបាដាតអញ្ចឹងណា មីចាំលិនបញ្ជាក់ប្រាប់។ ឥឡូវលិនអានឯកសារនេះឲ្យចប់សិន។ អញ្ចឹងការសូត្រ រ៉ាប់ប៊ីហ្គហ្វីរលី នៅចន្លោះសុយុតទាំងពីរ ជាប្រការវ៉ាជីប ដោយយោងទៅតាមហាឌីសដែលនាំមកដោយលោកហ៊ូហ្សៃហ្វា រ៉ាឌីយ៉ាឡោះហ៊ូអានហ៊ូ គាត់បាននិយាយថា ពិតណាស់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ បានសូត្រនៅចន្លោះថា ចន្លោះសុយុតទាំងពីរនេះណា រ៉ាប់ប៊ីហ្គហ្វីរលី រ៉ាប់ប៊ីហ្គហ្វីរលី នប៊ីសូត្រតែប៉ុណ្ណឹង។ អញ្ចឹងសាហាបានេះគាត់ឮការសូត្ររបស់នប៊ី គឺសូត្រពីរដង រ៉ាប់ប៊ីហ្គហ្វីរលី រ៉ាប់ប៊ីហ្គហ្វីរលី។ អញ្ចឹងនេះជាហាឌីសដែលបង្ហាញថាមានបញ្ជាក់ ហាឌីសដែលត្រឹមត្រូវ ដែលបញ្ជាក់ប្រាប់នេះ ឃើញទេ? អញ្ចឹងហាឌីសនេះគឺមានបញ្ជាក់នៅក្នុងគីតាបអានណាសាអ៊ី វ៉ាអ៊ីបនុម៉ាយ៉ា ហើយជាហាឌីសមួយដែលត្រឹមត្រូវ បង្ហាញថានប៊ីលោកសូត្រនេះ ដែលសាហាបាថតចម្លងនេះគឺត្រឹមត្រូវ។ ចេះសូត្រពីរដង រ៉ាប់ប៊ីហ្គហ្វីរលី រ៉ាប់ប៊ីហ្គហ្វីរលី ខ្លី។ ចុះចំពោះដាលីលឬក៏ភស្តុតាងដែលសូត្រថា អល់ឡោហ៊ុមម៉ាហ្គហ្វីរលី វ៉ារហាំនី វ៉ាជប៊ុរនី វ៉ាហឌីនី វ៉ារហ្ស៊ុកនី គឺមានដាលីលបញ្ជាក់នៅក្នុងគីតាបទីរមីស៊ី ដែលហាឌីសនេះគឺនាំមកដោយអ៊ីបនុអាប់បាស។ អានឹងអត់មានក្នុងឯកសារទេ មិនណា ព្រោះដោយសារវែង ចឹងលិនសរសេរខាងក្រៅ។ អញ្ចឹង អ៊ីបនុអាប់បាសគាត់បាននិយាយម៉េចថា នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ កាណាយ៉ាកូលូបៃណាសាយ៉ាដតៃ មានន័យថានប៊ីធ្លាប់សូត្រចន្លោះសុយុតទាំងពីរ ពេលអង្គុយអន្តរាទោសុយុតហ្នឹង រ៉ាប់ប៊ី អល់ឡោហ៊ុមម៉ាហ្គហ្វីរលី វ៉ារហាំនី វ៉ាជប៊ុរនី វ៉ាហឌីនី វ៉ារហ្ស៊ុកនី ប្រាំចំណុច។ អល់ឡោហ៊ុមម៉ាហ្គហ្វីរលី វ៉ារហាំនី វ៉ាជប៊ុរនី វ៉ាហឌីនី វ៉ារហ្ស៊ុកនី មានប្រាំចំណុច ឃើញទេ? នៅក្នុងហាឌីសមួយទៀតដែលបញ្ជាក់ប្រាប់ តែនប៊ីធ្លាប់សូត្រដែរ គឺនប៊ីសូត្រផ្សេងពីនេះ ថែមពីនេះទៀត អល់ឡោហ៊ុមម៉ាហ្គហ្វីរលី វ៉ារហាំនី វ៉ាជប៊ុរនី វ៉ាហឌីនី វ៉ារហ្ស៊ុកនី វ៉ាអាហ្វីនី វ៉ារហ្វាក់នី ឡើងម៉ានហើយ 7 ឃើញទេ? ហើយនឹងហាឌីសដែលលិនសូត្របាញ់មិញ នប៊ីថា អល់ឡោហ៊ុម រ៉ាប់ប៊ីហ្គហ្វីរលី រ៉ាប់ប៊ីហ្គហ្វីរលី តែពីរទេ។ អញ្ចឹងមេចង់យកមួយណា? អូ ស៊ីហ្វាត់មនុស្សយើងអញ្ចឹង អាណាដែលធ្វើអ៊ីបាដាតចង់អាតិច ប៉ុន្តែបើអំណោយចង់អាកញ្ចប់ធំ រឿងធម្មតាទេអាហ្នឹង។ ឥឡូវមិនជឿសាកមើលចុះ បើកញ្ចប់ធំហើយមើលអត់ឃើញដូចគ្នានឹងអំណោយ អាមួយតូចអាមួយធំណា យកអាធំ។ អូ តែបើថាសូត្រខ្លាចលោះអាវែង យកអាខ្លីឆាប់ចាំ តែធាតុពិតយកមួយណាយកចោះ អត់អីទេ។ ហើយធាតុពិតរបស់វាគឺមានដាលីលបង្ហាញទាំងអស់ណាមីណា អ្វីដែលមីចាំ អល់ហាំឌុលឡា ធ្វើចោះ ព្រោះអានឹងមានដាលីលបង្ហាញ ហើយអាដាលីលដែលលិនសូត្ររបស់នេះ គឺក៏មានបញ្ជាក់ហាឌីសដែលបង្ហាញថាជាហាឌីសដែលអាចសូត្របានដូចគ្នាទាំងអស់។ អញ្ចឹងយើងអាចទន្ទិញណាមី អ្វីដែលមីចាំហើយ ក៏ទន្ទិញសូត្រទៅម្ដងមួយកាល សូត្រតែមួយនឹងទៅ ហើយម្ដងមួយកាលសូត្រ រ៉ាប់ប៊ីហ្គហ្វីរលី រ៉ាប់ប៊ីហ្គហ្វីរលី នេះក៏បានដែរ យ៉ា។ អញ្ចឹងមានណា មានបញ្ជាក់ យ៉ា។ អញ្ចឹងមិនមែនមានន័យថាអ្វីដែលយើងធ្លាប់ធ្វើពីមុនមុនមកវាខុសមែនទេ អូ វាសុទ្ធតែមានចំណុចដែលមានភស្តុតាងបង្ហាញ អានឹងយើងនាំអ្នកអនុវត្តទៅ។ តែអ្វីដែលវាអត់មានភស្តុតាងបង្ហាញទេ អានឹងយើងមិនដឹងថាយកអីមកសម្រាប់អះអាង អញ្ចឹងយើងមានតែបោះបង់វាទៅ យ៉ា។ ប្រការវ៉ាជីបទី7 គឺការសូត្រតាហិយ៉ាតទី1 ក្រៅពីបុគ្គលដែលអ៊ីម៉ាំក្រោកឡើងឈរដោយភ្លេច។ កន្លែងនេះលិនសុំអានឲ្យចប់សិន តាមលិនពន្យល់។ ការសូត្រតាហិយ៉ាតទី1 ឃើញទេ? អានឹងប្រការវាជិបណា។ ក្រៅពីបុគ្គលដែលអ៊ីម៉ាំក្រោកឡើងឈរដោយភ្លេច គឺចាំបាច់លើបុគ្គលនោះត្រូវក្រោកឡើងតាមអ៊ីម៉ាំ។ ចំណុចនេះចង់និយាយថាការសូត្រតាហិយ៉ាត់ តាហិយ៉ាត់ទី 1 ណា ប្រការវាជិប។ ប៉ុន្តែបើក្នុងករណីដែលអ៊ីម៉ាំគាត់ភ្លេច គាត់ក្រោកឈរ យើងជាម៉ាក់មុំអត់មាននៅអង្គុយតាហិយ៉ាត់ទេ ត្រូវក្រោកឈរតាមអ៊ីម៉ាំ។ គេចង់និយាយចេះណា កន្លែងនេះពុប្រការវាជិបទេ។ តោះនេះមិនណា មិនថា លិនអ៊ីម៉ាំគាត់ភ្លេច ឥឡូវលិននៅសូត្រឲ្យហើយ អត់ទេ ព្រោះអ៊ីម៉ាំ អល់ឡោះបានបញ្ជាក់ នប៊ីបានបញ្ជាក់ថា جعل الإمام ليؤتم به គេតែងតាំងអ៊ីម៉ាំមកនេះដើម្បីឲ្យអ្នកឯងអនុវត្តតាម ឃើញទេ? អនុវត្តតាម។ ប៉ុន្តែយើងជាម៉ាក់មុំ យើងអាចរំលឹកគាត់ដោយសូត្រស៊ុបហានអល់ឡោះអីចឹងទៅ ដើម្បីឲ្យគាត់នឹកឃើញ។ ពេលដែលគាត់ដល់ពេលចុងបញ្ចប់ គាត់នឹកឃើញ ប៉ុន្តែគាត់ឡើងទៅលើហើយ គាត់អត់ចុះមកវិញទេ ដូចយើងបានរំលឹកនេះហើយ គាត់អត់ចុះមកវិញទេ អត់ចុះវិញ គាត់សម្រេចយ៉ាងតទៀត តែគាត់ត្រូវសុយុតសាវីនៅពេលដែលគាត់មុនឲ្យសាឡាម ហើយយើងជាម៉ាក់មុំត្រូវវាជិបតាមអ៊ីម៉ាំ សុយុតសាវីដែរ។ តោះនេះមិន កន្លែងនេះណា មានរូបភាពខ្លះដែលមីទៅធ្លាប់ធ្វើជាម៉ាក់មុំ ហើយមិនដឹងថាខុសអីសោះ ស្រាប់ពីអ៊ីម៉ាំគាត់សុយុតសាវី។ ឧទាហរណ៍ ពេលខ្លះអ៊ីម៉ាំខ្លួនឯងគាត់សូត្រ គាត់អីចឹងទៅ ស៊ីគៀកន្លែងណា ស៊ីគៀកន្លែងណា សូត្រអីនៅក្នុងសម្បះយ៉ាង ប៉ុន្តែពេលខ្លះគាត់ចាប់ពីមានអារម្មណ៍សង្ស័យ សង្ស័យថាគាត់បានប្រមាណរកាត់អី ប្រមាណរកាត់ ដល់ហើយគាត់ប្រមគាត់នឹកឃើញវិញថាគាត់សម្បះយ៉ាងបានពេញហើយ ចឹងកន្លែងនេះក៏គាត់សុយុតសាវីដែរ អ៊ីម៉ាំណា។ ចឹងយើងជាម៉ាក់មុំ កាលណាឃើញអ៊ីម៉ាំសុយុតសាវី វាជិបត្រូវតាមសុយុតសាវី ទោះបីយើងអត់ខុសក៏ដោយ។ តោះនេះមែនកន្លែងនេះណា ព្រោះអ៊ីម៉ាំជាមេ ចឹងយើងតាមមេ ប៉ុន្តែតាមនេះតាមកន្លែងត្រូវទេ ចុះបើមេធ្វើខុស អត់ទេ។ ឥឡូវឧទាហរណ៍ សម្បះយ៉ាងគ្រប់ហើយ 4 រកាត់ តោះនេះមិន ហើយយើងអង្គុយតាហិយ៉ាត់ហើយ ប៉ុន្តែអ៊ីម៉ាំគាត់ភ្លេច គាត់ឡើង ពេលនេះយើងថាស៊ុបហានអល់ឡោះម្ដង ពីរដង ឬក៏បីដង គាត់នៅតែមិនចុះ អត់ឡើងតាមទេ អានេះលើសហើយ។ តោះនេះមិនណា ថាទេនឹងលិនត្រូវតែឡើងតាមដែរ អត់ទេ ចឹងយើងនៅអង្គុយរងចាំគាត់ ពេលដែលគាត់ទៅមកហត់របស់គាត់ គាត់សូត្រហ្វាទីហា សូត្រអី គាត់មិនមកដល់កន្លែងហ្នឹងវិញ ចាំមកតោងកន្លែងហ្នឹងវិញទៅ ទៅចុះ បើខុសអត់តាមទេ អានេះខុស ខុសនេះខុសអត់តាមបានទេ។ តោះនៅមិនទេហ្នឹងលិនតាមដែរ ព្រោះតែងតាំងអ៊ីម៉ាំមក ប៉ុន្តែអ៊ីម៉ាំមិនឃើញធ្វើខុសហើយ ចឹងកន្លែងនេះក៏អត់តាមបានទេ មិនណា គឺយើងអង្គុយនឹងអង្គុយចាំចុះ តាហិយ៉ាត់ទៅ ហើយចាំគាត់ ដល់គាត់ដល់កន្លែងតាហិយ៉ាត់វិញ ចាំយើងតោងគាត់ទៅ ប្រាប់ទៅគាត់ទៅ ដល់ពេលសម្យ៉ាងហើយ ប្រាប់គាត់ថាលើសហើយ ដល់លើសពេលហ្នឹងគឺគាត់សុយុតសាវីហើយ សុយុតសាវីហើយ គាត់ឲ្យសាឡាមហើយ មិនសុយុតសាវី សុយុតសាវីហើយឲ្យសាឡាមម្ដងទៀត ហើយយើងត្រូវតែតាមគាត់ដែរ ពេលហ្នឹង។ តោះនេះករណីនេះណា ទៅតាមគាត់ដែរ យ៉ា ប៉ុន្តែសង្ឃឹមថាវាកម្រនឹងជួប វាកម្រនឹងជួប។ ហើយអ្វីដែលលំបាកបំផុតនៅពេលដែលយើងសម្បះយ៉ាង ហើយយើងប្រាប់គ្នាអត់បាន ក្រៅពីត្រឹមមតេស្វៈ ពេលណាដែលអ៊ីម៉ាំគាត់ស្មាន គាត់សូត្រហ្វាទីហាហើយ អ្នកខ្លះគាត់អល់ឡោះអាក់បារ សូត្រសូរ៉ាហ្មង ហើយយើងមិនបាត់ហ្វាទីហា មិនរុកុន យើងសូត្រស៊ុបហានអល់ឡោះ គាត់ទុចមកសបក សូត្រសូរ៉ាទៀត ព្រោះគាត់អត់ដឹងថាគាត់ខុសអី ព្រោះគាត់គិតថាគាត់នឹងសូត្រហ្វាទីហាហើយ ជួបបញ្ហាហ្នឹង មកសបកយើងថាស៊ុបហានអល់ឡោះ គាត់ឈប់មកសបក នឹកមិនដឹងថានឹកថាខុសស្អី សូត្រសូរ៉ាទៀត ហើយពេលហ្នឹងធ្វើម៉េច? អត់មានច្រកណាចេញទេ ឃើញទេ? ព្រោះគាត់នៅអត់សូត្រហ្វាទីហា សម្បះយ៉ាងអត់សះទេ។ ចឹងកន្លែងនេះ បើសិនជាស៊ុបហានអល់ឡោះគាត់នៅតែមិនស្ដាប់ទេ មានតែម្នាក់ហ្នឹងស្រែកប្រាប់គាត់ដែរ ឬក៏រំលឹកថាអល់ហាំឌុលីឡាហ៊ីរ៉ាប៊ីលអាឡាមីនទៅ រំលឹកយ៉ាងម៉េច? រំលឹកឲ្យគាត់សូត្រអាហ្នឹង យើងអត់ទាន់ចេញពីសម្បះយ៉ាងទេ។ ជួនកាលគាត់នឹកឃើញ ចុះបើសិនជាថាឲ្យគាត់នៅតែនឹកឃើញទៀត អត់មានទេ មានតែលាសម្បះយ៉ាងម្នាក់ទៅប្រាប់ថាអត់ទាន់សូត្រហ្វាទីហាទេ យ៉ាងមានតែចឹង អត់មានធ្វើអីហួសពីហ្នឹងទេ។ ព្រោះឥឡូវយើងធ្វើម៉េច? យើងធ្វើម៉េចឥឡូវម៉េច? គិតមើលមើល អានេះហើយដែលពិបាក ករណីនេះពិបាកឥឡូវនេះ ព្រោះយើងសម្បះយ៉ាង សម្បះយ៉ាងទាំងអស់គ្នា យ៉ា ហើយយើងទៅកេះគាត់មិនបាន កេះក៏គាត់អត់ដឹងថាគាត់ភ្លេចអីដែរ។ ហើយរឿងស៊ីហ្វាត់ភ្លេចនេះ កុំនរណាមួយមកអាងថាលិនអត់ចេះភ្លេច អត់ទេ តែភ្លេចគឺភ្លេចហើយ ហើយមែន អ្នកភ្លេចគ្នាអត់ដឹងអីសោះ អត់ដឹងមក អត់ដឹងតែខ្លួនភ្លេចទេ មិនធ្លាប់ជួបករណីចឹងណា ព្រោះមនុស្សយើងនេះមកពីស៊ីហ្វាត់ថាអ៊ីនសាន អ៊ីនសានមកពីនិស្យ៉ានគឺភ្លេច ហើយអាភ្លេចនេះគឺកាន់តែចូលវ័យកាន់តែចាស់ គឺកាន់ភ្លេចកាន់តែច្រើន យ៉ា អញ្ចឹងយើងមានតែសុំពីអល់ឡោះជាម្ចាស់ កុំឲ្យភ្លេចអាការភ្លេចភ្លាំងនេះ យ៉ា សុំពីអល់ឡោះឲ្យបានច្រើនណា វាជាបំផុតទេ ប៉ុន្តែសុំពីអល់ឡោះទៅណា។ អញ្ចឹងកន្លែងនេះមានន័យថា ការសូត្របុគ្គលនេះណា តទៀត ដោយយោងទៅលើថាពិតណាស់ នប៊ី صلى الله عليه وسلم លោកភ្លេចតាហិយ៉ាត់ទី 1 នប៊ីធ្លាប់ភ្លេចណា ហើយលោកមិនបានវិលមកអង្គុយវិញទេ គេតម្រូវឲ្យបុគ្គលភ្លេចនោះគឺសុយុតសាវី។ អញ្ចឹងមានន័យថាភ្លេចហើយគឺអត់បាច់ចុះវិញទេ កាលណាឡើងត្រង់ហើយ គាត់ឈរត្រង់ហើយ វាចូលរុគុនមួយទៀតហើយ។ តែបើគ្រាន់តែថាទៅមកងើបខ្លួនឡើងមើលទៅខាងអ៊ីម៉ាមគាត់ភ្លេចហើយ យើងសូត្រស៊ុបហានអល់ឡោះ គាត់ដឹងខ្លួនទាន់ គាត់អង្គុយមកវិញមក អានឹងអត់អីទេ បំពេញចុះ កែតែក៏ត្រូវសុយុតសាវីដែរ។ ទម្រង់នៃការសូត្រតាហិយ៉ាត់ទី 1 មី ចឹងមីនឹងឃើញប្លែកតាហិយ៉ាត់នេះណា ហើយចាំនឹងបញ្ជាក់ប្រាប់ នៅក្នុងសន្លឹកមួយទៀត អាក្រោយបំផុតនេះ នេះគឺតាក់ទងតាហិយ៉ាត់នេះ លិនឲ្យមួយសន្លឹកណា។ បើឥឡូវយើងមើលមេរៀនរបស់យើងនេះសិន គឺការសូត្រ التحيات لله والصلوات والطيبات ខុសគ្នាតែក្បាលប៉ុណ្្នឹងឯង ក្រៅពីនឹងមកដូចគ្នាអ្វីដែលយើងចាំទាំងអស់ ឃើញទេ? السلام عليك أيها النبي ورحمة الله وبركاته. السلام علينا وعلى عباد الله الصالحين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. ខុសគ្នាអាក្រោយបន្តិចក៏មានដែរ។ អានេះគឺជាយោងតាមអ្វីដែលអ៊ុលម៉ាគាត់បកស្រាយថាការសូត្រលំនាំនេះ គឺជាហាឌីសដែលត្រឹមត្រូវជាងគេបំផុត ឃើញទេ? ឥឡូវមីវិលទៅមើលក្រដាសដែលលិនឲ្យ លិនក៏ដាក់មករៀងចុងក្រោយណា ទំព័រទី 3 ហ្នឹងណា។ យើងមើលទម្រង់នៃការសូត្រអត្តហ៊ីយ៉ាគឺមានច្រើន មាន 3 លំនាំណា។ ទី 1 គឺការសូត្រអត្តហ៊ីយ៉ារបស់អ៊ីបនុម៉ាស្អ៊ូដ មានការថតចម្លងមក គឺអ៊ីបនុម៉ាស្អ៊ូដគាត់សូត្រយ៉ាង التحيات لله والصلوات والطيبات ដូចមាននៅក្នុងឯកសារនេះមិញណា គឺគេយកអត្តហ៊ីយ៉ានឹងមកដាក់ដូចគ្នា ដូចចប់តែម្ដង។ ទី 2 អ៊ីបនុអ៊ុម៉ារ តាសាហ៊ុដរបស់អ៊ីបនុអ៊ុម៉ារ គឺគាត់សូត្រថា التحيات لله والصلوات والطيبات السلام عليك أيها النبي ورحمة الله وبركاته السلام علينا وعلى عباد الله الصالحين أشهد أن لا إله إلا الله وحده لا شريك له ថែមកន្លែងនេះ وأشهد أن محمدا عبده ورسوله គាត់ថែមកន្លែងថា وحده لا شريك له តែប៉ុណ្្នឹងទេ។ តោះនេះមើល អានេះលំនាំសូត្រទី 2 ទម្រង់សូត្រទី 2 ហើយសិតតែមានហាឌីសបង្ហាញថាត្រឹមត្រូវទាំងអស់ អត់ខុសទេ។ មួយទៀត ទាំងអស់មាន 4 ណា។ មួយទៀត តាសាហ៊ុដរបស់អ៊ីបនុអ៊ុម៉ារ របស់អ៊ុម៉ារ ចៅអ៊ុម៉ារសូត្រនៅលើមីនបារ គាត់សូត្រថាម៉េច? គាត់បង្រៀនមនុស្សគាត់ថា التحيات لله الزاكيات لله ឃើញខុសហ៎? الزاكيات لله الطيبات لله ឃើញខុសកន្លែង الزاكيات ទេ الزاكيات لله ថែមមកនេះ។ បន្តមក الصلوات الطيبات لله الصلوات لله السلام عليك أيها النبي ដូចគ្នាទាំងអស់រហូតដល់ចប់ ខុសគ្នាតែដើមតិចទេ។ អានឹងលំនាំទី 3 នៃការសូត្រតាហិយ៉ាត់។ ទី 4 នេះ មីដែលចាំអាក្រោមនេះ អានេះដែលយើងទិញពីបាមកចាំទាំងអស់ ហើយអត់ខុសទេ គឺមានដាលីលបង្ហាញទាំងអស់ គឺការសូត្រដោយអាប់ឌុលឡោះអ៊ីបនុម៉ាស្អ៊ូដ គាត់និយាយការមកថាម៉េច? ថានប៊ី صلى الله عليه وسلم នៅពេលដែលលោកបង្រៀនកូរ៉ានលោកអីហើយ គឺលោកតែងតែសូត្រថា التحيات المباركات الصلوات الطيبات لله السلام عليك أيها النبي ورحمة الله وبركاته السلام علينا وعلى عباد الله الصالحين أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا رسول الله ប៉ុណ្្នឹងឯង។ តោះនេះមី ចឹងមីចាំមួយណាសូត្រមួយនឹងចោះ ប៉ុន្តែបើយើងអ៊ុលម៉ាគាត់ជ្រើសរើសយកអាលើនឹងឯងដែលមាននៅក្នុងឯកសារ អូ ចឹងមីទុកឯកសារនេះទៅ លិនចង់បង្ហាត់បង្ហាញប្រាប់ថា បើសិនជាមានគេសូត្រមកចូលទម្រង់ណាមួយ គឺដាលីលនេះគឺមានទាំងអស់ ចង់ឲ្យដឹងអញ្ចឹង ដើម្បីជៀសវាងថាធ្លាប់ចាំតែមួយ ក៏បួចមាត់យកអាមួយនឹងហ្មង ខុសពីនឹងដឹងតែខុស អានឹងលំបាកណាស់។ កាលណាបិទច្រកអញ្ចឹងគឺចប់ហើយ មានន័យថាធ្លាប់ដឹងតែមួយហ្នឹង ដឹងតែអាហ្នឹងត្រូវ ខុសពីអាហ្នឹងខុសរបស់ខ្ញុំគឺខុសហ្មង អត់ទេ អ៊ីស្លាមអត់ទេ។ អ្វីដែលនប៊ីលោកធ្វើលំនាំនេះលំនាំឲ្យតែមាន ធ្វើចោះ ធ្វើចោះ ប៉ុន្តែបើអត់មានទេ អានឹងអត់ទេ អត់អាចធ្វើបានទេ។ អញ្ចឹងអានេះគឺរបៀបនៃការសូត្រអត្តហ៊ីយ៉ារបស់នប៊ីយើងមូហាម៉ាត់ صلى الله عليه وسلم ហើយអ្នកអ៊ុលម៉ាក៏អត់មានឲ្យ មានន័យថាអត់ត្រូវថាត្រូវតែយកអាមួយនេះ បោះមួយនេះចោល អត់ទេ ឲ្យតែមានដាលីលសូហេធ្វើ។ គ្រាន់តែគាត់ចង់បង្ហាញថាមួយនេះដោយសារអី លោក មានរិវាយ៉ាត់ថាលោកសូត្រច្រើនជាងគេ របៀបនេះចឹងទៅ ក្រៅពីហ្នឹងគឺមិនសូវអីចឹងណា ប៉ុន្តែឲ្យតែអ្វីដែលលោកធ្វើ ហើយមិនមានចំណុចណាមួយដែលត្រូវលុបចោលទេ ឬក៏បង្ហាញអ្វីទេ គឺត្រូវតែអនុវត្តនឹងឯង អានឹងទី 7 ប្រការវ៉ាជីប ប្រការវ៉ាជីបទី 8 គឺការអង្គុយតាហិយ៉ាត់ទី 1 នឹងឯង មានន័យថាធម្មតាកាលណាយើងសូត្រតាហិយ៉ាត់នឹងវ៉ាជីប អាអង្គុយនឹងវ៉ាជីបដែរ មិនអាចថាសូត្រតាហិយ៉ាត់នឹងវ៉ាជីប មកឈរសូត្រមានណា មិនសូត្រអង្គុយ អានឹងវាតល់ អាការអង្គុយនឹងក៏វ៉ាជីបដែរ ដោយយោងទៅលើការនាំមកដោយអ៊ីប៊ីនុម៉ាស្អ៊ូដ គាត់បាននិយាយថា إذا قعدتم في كل ركعتين فقولوا التحيات لله ឃើញទេ មានន័យថាពេលណាពួកអ្នកអង្គុយនៅរាល់ពីររកាត ចូលពួកអ្នកសូត្រ التحيات لله នេះជាភស្តុតាង នេះជាភស្តុតាង អញ្ចឹងមានន័យថាអត់មានចំណុចណាមួយអត់មានភស្តុតាងដែរ ដែលធ្វើអ៊ីបាដាតអត់មានភស្តុតាងគឺអត់ទេ មានទាំងអស់ នឹងយោងទៅលើហាឌីសដែលនាំមកដោយរីហ្វាអះប៊ីនរ៉ាហ្វី គាត់និយាយថា فإذا جلست في وسط الصلاة فاطمئن وافترش فخذك اليسرى ثم تشهد មានន័យថាពេលអ្នកអង្គុយពាក់កណ្ដាលសាឡាត មានន័យសំបីយ៉ាង បើសិនជាពាក់កណ្ដាលសំដៅទៅលើថាតាហិយ៉ាត់អាវ៉ាល់ហ្នឹងឯង ចន្លោះវាហ្នឹងណា បាទ តាហិយ៉ាត់អាវ៉ាល់ហ្នឹងឯង ចាត់ទុកជាពាក់កណ្ដាលសំបីយ៉ាង បើសំបីយ៉ាងហ្នឹង 4 រកាត មានន័យថាវានៅកណ្ដាល ចូលអង្គុយឲ្យមានលំនឹង ហើយពន្លាតភ្លៅរបស់អ្នកខាងឆ្វេង យើងដឹងហើយ អង្គុយតាហិយ៉ាត់អាវ៉ាល់ បន្តមកសូត្រតាហិយ៉ាត់ ចានេះសុទ្ធតែជាភស្តុតាងបង្ហាញថាការសូត្រតាហិយ៉ាត់មិនត្រូវបានលើកលែងទេ ចឹងបើសិនជាមិនត្រូវបានលើកលែង មានន័យថានោះហើយគឺជាប្រការវ៉ាជីបដែលយើងត្រូវតែធ្វើ ហើយដូចលើកឡើងខាងដើមថា ទាក់ទងតាហិយ៉ាត់អាវ៉ាល់នេះ ប្រសិនបើយើងភ្លេច ត្រូវកុំភ្លេចវា គឺត្រូវសុជូតសាហវី សុជូតសាហវី អញ្ចឹងមាន 8 ចំណុចនៅក្នុងឯកសារនេះ ដែលបង្ហាញថាជាប្រការមួយវ៉ាជីប ហើយមីនឹងបានឃើញនៅពេលដែលយើងរំលឹកអំពីប្រការសុណាត់ វាមានប្រការសុណាត់ក្នុងសំបីយ៉ាង បន្ទាប់មកប្រការដែលនាំឲ្យខូចបួសនៅក្នុង ខូចសំបីយ៉ាង ហើយអាចមានប្រការមកគ្រុស អញ្ចឹងយើងពេលដែលយើងមើលប្រការទាំងអស់នេះហើយ បន្ទាប់មកចាំយើងឆ្លុះបញ្ចាំងថាទង្វើដែលយើងឈ្លោះគ្នា ជជែកគ្នា រឿងលុបបុកនេះ វាស្ថិតនៅក្នុងប្រការណាមួយឬក៏អត់ ពេលនេះបាទយើងអាចញែកបានថាតើការលុបបុកដែលយើងតែងអ្នកខ្លះថាលុបទៅ អ្នកខ្លះថាអត់ តើវាខុសឬវាត្រូវ ពេលដែលមីសិក្សាចំណុចមួយមួយអស់ហើយ តើគេរាប់វាចូលនៅក្នុងចំណុចណា ឬក៏អត់មាន តើវាស្ថិតនៅក្នុងប្រការអី អាហ្នឹងហើយបានយើងដឹង អញ្ចឹងនឹងចង់ឲ្យថាការរៀនសូត្រនេះ គឺអ្វីដែលជាឯកសារមាន មីនាំគ្នាទន្ទិញមើល អាចអានអាចអីទៅ បើអាចចាំបាន ហើយសុទ្ធតែមានភស្តុតាងបង្ហាញ ហើយយើងយកមកពិនិត្យមើលចុះ ដល់ពេលអាណាដែលអត់មានភស្តុតាងបង្ហាញទេ អាហ្នឹងគឺលំបាកក្នុងការដែលយើងថាយកវាមកធ្វើជាអំណះ យកវាមកធ្វើជាអ៊ីបាដាតមិនបាន បើសិនជាវាអត់មានជាអំណះអំណាងពីច្បាប់ទេនោះ។